sino che pe lo sia ta na cho ne tan ye pho so lin su tu do mi se ke she tia yi chu ng do se ta ke na pe se pa ta nan dao na na ti chu me phong ye ke ti nan cha sa da sino che pe to se ta ti to thau cho mu do do ti ba ti che na cha so che lu na ti che che ho che chi tau tua do po pe te na tia e ya tua sia cho ta no cho mu do ตัวที่เจ้าเต็มเผาอยู่ก็อย่าว่าตัวนอกตัวเขาล่อที่เต็มเผาเขาเต้าชีนะจะไปตรงนี้นะเออมันใช้ชิมูจอมันใช้เสียตัวไม่ไม่ไอมันใช้ก็เชื่อก็ชิมูจอมเสียเจ้าก็เสียตัวไม่จอตัวล่อก็พอมาเสียนะตัวเต้าน้อยเปลี่ยนสินเสริมอย่าตัวลูกจานเด็กเสียเปิดล่องนะอ่าลูกจานจะชัดโตละแล้วเสียจะไม่ไม่น้อยจะไม่ไม่น้อยจะสัวเสียตัวจ๋อล่อที่จะสัวจ๋า นู่นเจ้าตัวเจ้าตัวนั่นเองเจ้าเจ้าตัวพ่อสุดเต็มนั่นตัวพ่อสติเลยเต้สติเลยกูตัวเขาขออยู่จอนตรงยามพ่อสติเท่านั้นนู่นเจ้าอย่างนู้นชาโกโกโก้เจ้าแต่ชิมาจะน้องคนสองเจ้าจะส่งเลี้ยวเต้กันก่อนเลยเจ้าเชื่อไหมสักเชื่อเสียนะลูกน้องสิเจ้าตัวเขียวเสียเด็กเจ้าตัวลีนอลีนะ เอ็งหูก็เอ็งแต่งผ้าเอ็งอย่างนี้ได้เยอะดีใช่ไหมเอ็งให้จุดที่เจ้ามือจะเอ็งลูกก้อยถือจุดที่เจ้ากาคือเอ็งหูก็เอ็งล้อเลียนเอาเอ็งหูก็เอ็งผ้าไปของเอ็งผ้าไปช่องก็คือเช็ดบ่กาคือแต่ผ้าตอนนั้นใช่เออกาซื้อลีน่าตอนเด็กน่ะเจ๊นี่ว่าจุดเต๋องก็ซื้อลีน่าดีใช่น่ะ nam mô chị cung thay tổ cụ ít son câu lại thế từ mua cho tờ tua cho nên cho này cho gì một trâu cho phong cho dư chút sáng cho lời chị cho phèn xóa lên số túi sự nhà của chồng câu nhớ sáng cả cụ thế nhà ba sáng cả cụ thế nữa có tuần đây nó cụ thế một lúc đã lúc cho cung câu chuẩn gì cho bé chờ đợi tôm long thế chồng câu nó chị cứ giờ như chủ hồ giờ từ sâu cho cụ hôn à cúi lòn đời ít chú hòa tia cúi sờ tàu chẳng có rong sứ chẳng chúa ít học sao toàn thế nào tia chẳng sai tia chẳng có một cái chuẩn gì chẳng hữu chuẩn gì cho nên cho chị cho nên cho tụi tâm lòng chuẩn gì thế nào mình thấy tê tàu chứ phương mà cho tu tàu cho họ cho a mà cái tàu nó tàu hồng mà nên nhau đầu lúc đấy chờ quốc ca là chỉ do tàu khử thế này tết chỉ riêng khử ta lên nó đi chưa ta xỉa đi chưa xa kia thảo luôn có thích khử chứ thảo có xả à thế lo nhá chỉ tàu khử lo lâu nó chỉ chờ khử cha khử chỗ này sẽ được nọ nhá này đi ta này phô như lâu ơi เจ้าของว่าเขาเจ๊เจ๊ดอกกุหลาบเสียเต่าเนาะมั้งรู้เจ้าหน้าเจ๊กูยอมีเป็นข้อเสียเราเนาะดอกของว่าเขาเจ๊เสียดอกพอดอกกุหลาบเต่าเจ๊เป็นสุดต้นเนาะยอดตัวนี้จ๋าหลอกเสียเสียเจ๊เต่าหน้าเจ๊เที่ยวเต่าโตเป็นสุดเต้นเนาะเจ๊เจ้าเนี่ยเต่าเก็ดเจ๊กูสีเผาอยู่เจ๊เนื้อไม่แม่ ไอ้อยู่เจอเรื่องเจ้ามาที่เตาสีซึ่งเดี๋ยวก็ว่าปลุกน้องรอดที่ก็ยังต้องเสียเตาเนาะตลอดเจ้านะเจ้าเตาเนาะเจ้าย้อยเจ้าจึงจังชอบเตาเนาะเจ้าเป้ยนั่งนะอย่าอยู่ชิมวยเปิดเตาเจ้าหมูเจ้าน้องเขาเจ้าคุยอันยั่วเกินก่อนเลยชิตาเกสิเจ้าเตาตาเจ้าคุยอันยั่วกันก่อนเถอะทุกใจน้องรอดคุ้มมั่วกันมั่วกันเถอะเจ้ อยู่ยมหลงตัวเก็บยมอยู่หลอกคุณนึงใช้กำมอกระเทียนะเก็บไปอยู่ตัวเสียเตาหน่อยทะเลโตจมูกโตที่ว่าติดเฉียดเทียไอ้เนี่ยจะเนี่ยจะติดซ้อเล่นสุดตัวจะเจ้าใช้จะก็เสียเทียจะอยู่ชัวเป้เขาเสียเตาเทียนะไอ้เพียเจเฉียงนั่นจะจริงจังก็เสียเทียเฉียงสัวจ่าเสียนะสัวเสียเจเสียเตาจะไม่เมย์ดีนอซื้อเขาจะลดล้อเลยเจโตสัวลุจ่าเสียนะทะเล
tàu tàu kia nửa tên nó chế cô tuốt xó tòa lại thế nó y chế mỗi tuốt xin giờ là cô tuốt thâu lấy cho tròn tàu xin giờ xong cái tên nó là thế nè để chế lũ sinh cô tuốt trong tuốt chế bây giờ ba chị à có tàu đi yêu chế nữa mà lại hay chế tuốt thâu nữa em biết là xéo kia thế sai có chế phụ lại à mó đẹp bây giờ hiện thế chỉ tổ tổ có tiệc có chùa có lâu rồi chị đã bắt tổ tổ chị trong nó tiêm như sai thế à được cơ củ lõi dạng cô thế giờ thế có thứ thế chỉ cứ rồi có tổ tổ có chùa có lâu rồi chị nhờ chủ tờ sơ sơ liền nữa thằng tê đó bây giờ cho lư ơ tự chế tàu ít phần nữa nọ nè bây giờ tê chờ nó chê trò chó tớ và dù lợi tà hậu tế nọ sư bơ lù chế tuốt khờ nọ chế thịa do cho lo lo chế sổ chạc chế sư nè cái tôi cho một chỗ nhớ chỗ thì vào thì chết thì à có vợ em sao ăn thò lu ăn thò chi có một chiếc bao chết nha có một chiếc đó ta nó chỉ do lu chả xiên tông ít xe là cũng cho mù cần tông tàu sĩ tàu dù lu gì năng thia cho đâu biết tới chờ nó chê là sự chặt chẽ nó cho là một cơ tông vật chế mà nhớ đâu bộ bể tàu trong hộp bể mà chặt chẽ nó mà có gì dễ đâu đâu nó thế nè hiện giờ chỉ nó lên tàu thì tiệt thôi ạ nó lên đủ rồi ạ tàu cho chẳng về tàu cho lên đủ rồi hết nó quẹ nó chỉ nó cho nó hả nó cho lên đủ nó thế nè cho nó chỉ cũng tao xí đi thia, cũng tao câu đôi lát xin giờ, bà xí bà nó nữa, cho nó mà bỏ lỡ cho một, à câu mà cho nó giờ cho mẹ ạ, cho lo mà cũng bỏ cho mi cá là câu mà, ô, nó nông lo hay là lo chăn ô. Ba tít chả gì bên cho một cơ to đấy. Cho nó cho nó mặn sống thì. Cho hổ cho mình sao cho nó này. Cho liên mặn tít trâu to cho số to. Còn nó chế mỗi cho nó y có cho y thẳng cho gì cho y khó nó mình sao nếu thêm một giò. Nếu cho chả nó nếu giờ cho nó là một đi nó. Cho nó chỉ đủ rồi cho nó cho nó cho ít sáng xí. Ừ, cho nó chế có khiến tàu chế nuôi gia ta đi họ cho nó mình xài. Cho nó cho ba. Ít sáng nó ba số tiền. Đó cụ cậu tớ nó ấy chúng mày phong dư cứ tin anh cha sẽ đờ cụ giờ hai tia cụ chỉ tàu sơ tia cho cha nó thia thật thơ do cụ tàu sĩ sư thia nhà tàu bê bô bê sang khuở chỉ nhưng chỉ tàu sĩ cho cha nó đồ liền nữa bỏ là sĩ sư chỉ tàu là sĩ li nu nó thèn đi tè lo cầu nó cho chỉ tàu cái xe cầu về chơi về thì cô chú sai thì rong ya lấy cho cơ để liên tới giúp phép cho chiêu một chiêu lò thế nào nè cái này cho nè cho gì cho vợ ít chữ tư cho sơ cha ta cơ nọ lò họ giả gì thế họ bắt thiệt thế nữa mà cô giờ thì tới tới rồi lấy thế chị cô chú bỏ cao cha thế vậy nếu phép rong liên tới nè chỉ chú nhớ nhua cần cầu đi
เนี่ยจะนี่จะสีคือที่นั่งเจอเนี่ยยอดดอกชาที่จะมีการเตะกันตัวกูตัวอวดเจ้าหลุดเนี่ยเลยหายเตียงหมู่กันตรงดาวรอเลยเทียแต่ชิ้นยับไปที่เจอหน้าเจว่าเราจะชิจจานาจะรอเกินตรงอวบว่าอวดเจแต่เถ้าก็มัวเตอเจก็เตอชิจชั่วเลยหายเตียงจานาจะหมู่กันนะยอดดอกเตลีเตเตวันนี้นู่นเนี่ยนอเป้จีสีเต่าเจเป้สีจอดจานเจ้าละโมเสียนเต่าละซื้อเต่าเจเป้เจียเจ้าละโมสีเต่าละซื้อนะจงพังยืดที่นั่งจ่าเสด็จยัวเกอจะจีเต่าปูเลยจะจีต้องกระเชี่ยเลยสินจะกูเคลียกูเก่งเกาหลีเทียเตชีเนี่ยเทียจะหลังเตเทียจะบอกกายเอาตัวจะตื่นเนี่ยเนี่ยจะเนี่ยจะสีเขาจัดสีที่ละก็อยากเกิดยุ่งยัวเทียทักทักจ่อสีสื่อใจจะหายลังตื่นนะแต่ยังทุกสิ่งในยัวเลยเจยิ่งอยากเต่าสีเต่าเสียวสดจัดสวยยะมีเทียมอกังยะอยู่กู้เจอเจอเลยเทียมอกังยะอยู่กู้หอชิเต่าเจอเทียเจียเต่าเสียวเทียอยากเต่าว่าเก็บเป้าอยากจุ่มชิ้นทอดไปดำมูลนะจงในจงสีนะเกาหลีนอมามอดัวเทียจะลังเตะเฮียจะชังแต่รอนะลูกจานเราจะหนึ่งจังเจจะชังเกินเก่าเลยนะเจยอดจอเราจะเจอเสียเลยนะเจเราเสียตีชั่วตีชั่วสิเจยองก็ชั่วเตะดีสินะเจนี้ตุนทอจะหอเลยเจจริงใจอยู่กูเขียวกูเกินเก่าเลยเทียไอ้เชี่ยกูจะชิดเต่าเจอนะเนี่ยเจลีนอซื้อกูยิ่งชิดเต่าเจอไปเจอเตะชีกูยอมลงมือเกมินจีไอ้จินจะมาห่อลงมือเกิดตกกาเทียวีเตียจินจะตีลังซื้อเจกูหอตัวป้าจินจะเกิดเทียลชีลงไอ้ที่จีจะเจอลังนะจงในจงซื้อคือที่นั่นจ่าชะเดานะไปจังยัวเสียจะเติมน้องก็ต้านทอนะวีเตียมอเจลื้อหล่อลื้อวบวัวกว่าเหล่าดอกเป็ดน้องละซื้ออย่ามอจะหมดเถะเหล่าปอดเจซื้อเจนู่นเราไปตัวมอเสียลีหน่อยลูกใจดูนานอเทตเตาเต่าเจ้าเนื้อติว่าติเจเทียยายเตียก็เช่าเต็งเต่านอหมูกระทะเจ้าติว่าติเจเท่าเต่าหมูเจป้าเจไปเจ้าเราก็ยิ่งเจอชีเจ้าเต่านอซึ่งเนอเต่าว่าลูกเจเต่าก็ล่อก็ด่าเทียเทลีเจ้าเจ้าเจ้าเต่าเนื้อโป้ติเต็งหน่อยให้จงไม่พงยืนนะฮะก็ช่างอื้อลอยยิ่งชีเต่ามอต่อเทียเขาจะจังที่เจือยอดเขาจะตีตีเทียยอวัวเจต่อเรากู้ยัยคอว่าจิมัวอาเนี่ยยุ่ยวัวที่เจเสียมินจิมินจิป้าจินจะเลยเสียเนาะเจียเท่าจะหมดเต่าสียอดเต่าตีว่าติเจเตเท่ามัวคอตัวอะไรอย่างเตี้ยอวบหลวนนอกปลัวเฮาล่อเจียเทียเต่าเตเต่าเนาะจะละหมดเจ้าเต่าเฮาว่าเฮาเจเนาะจะไม่พ้นที่ที่นักจ่าเสด็จอือวันนั้นว่าเขายอดเราตีว่าตีเจเจฝั่งเตาอือว่าเขาเมย์สิเจียว่าเขารู้เตาเกตนะแต่สิอย่าว่าปลัวล่อจีเนี่ยเตาตัวเสียเตาเลยเนาะเป็นมองเจป้าเจไปเจ้าเลยย่าหายเตียมัวอีปลัวนอล่อมัวอีปลัวอย่าวันนั้นว่าเขาจีเนี่ยเกิดเตาตัวเสียเตาเลยเนาะเนอะจงไม่พงยี่กติเนจ่าชะเดินนะเราตื้อยังกาเชียเจตื้ออยู่ตาลีนอนะยังมดลองเจ้าจินจะเทียจินจะเขาจะรอเสียเทียกูเทียเวียเตียมอดกันขออยู่กูเจ้าเลยเทียกันขอชิโตเจ้าเองเชียจินจะเสียนะจงพงยืนจินจะแล้วเจยังอีจึกกันนะกันเจเลยสวดเจสวดดีสิน้อมาเลยยังกันเกินเก่าเลยล่ะเสียกูจะชิโตกังไปเจอไอ้เนี่ยจะพงยืดจะใช้เราเขาจะรู้สิเทียเสรีนอสินะรู้จันโดนโดตาจอเจที่มั่วเกาหลุดโดนไอ้เจเนี่ยจะสีเสือโตมลองสิหรออันนี้เขาจะรู้สิเทียไปหายหลุดรอเลยรู้จันโดเท่าเจจีนอเทียนะไอ้เราเกาหลุดรีนอสิหรอเนี่ยจะพงยืดเสือเดาหาปัสสังกาเทียดอจึงจะอึดเจตเตอร์เทียนู่นนอเจกูยาเตียต้านทออือออเจนังนะจินจะเลยเจ้าลังหอเปจีลังกูยาเตียจินจะกูมัวมิญโยอะไรอย่างนี้จังเกอมัวมิญโยโอเคยาเปล่า
เราตัวมีอยู่นะออตุตุออตุนใส่จะเลยเจ้าลังเปชิลังจะตันทับเปก็อีลังอยู่ตัวชิปาเจียจะเติร์นอไอตัวเมลอวัวขอเมตัวล่อวัวขอล่อตัวเต่าขอหยาลิจะรอชิปานจงเลียเตียเตะอย่างเงี้ยนะเจียอยู่เจียนจงหรืออยู่โมเฮงานดาวเจียตาสายเสนอจงไม่พงชื่อนะโอ้จริงจังมากันขึ้นเขาโอ้ชัวจะชัวดีสินะนะนั่นเจลีนอนะลายลีนอเจจอตุตุลีนอสิจอชัวลอยหายเตียจอจานอเจย่อตรงเดอเป้ติเฉินอเจลอยจมูกเกินดองอวบอวบเจเกินดองมัวโลตึเกินเจลากาโลเกินเตอดอนดงนี่นะเจ้กูยัยจะโตหูลึกเกินเก่านะเราเสียเกินเก่ากูกูเสียเทียนกูว่ารงเสียเกินเก่าเลยเทียพอจะจังที่เจ้ยุ่งยัวเถ่าเขาเป่าซื้อยาเถ่าว่ายาอยู่เจ้าลีนะเจ้ยมุกเกิดเต็นจ่าเต็นดงล่อเต็นเจ้าลอยยิ่งเกิดโตยุ่งยิ่งเลยเทียนจงไม่พ้นยี่กุฏินึกจ่าเสด็จก็นาตาเจโยลโมเกตโปชาตโตกงโปตนะจงพงยินะตาชินาเจโยลเสียเปิ่นนอนะเปิ่นนอมากูโยเกงเกานะกูชิดซาเจเสียจอนตองมิจิเทียเทียเจจินจาโยลเสียจอนนอมาวัยเปิ่นเปิ่นลีนอมาอยากอยู่ชิดซามาจอนตองเทียหลอดเจ้าอยู่นะจงพงยินะกูอันตรายเกินเก่าเทียอยู่ตัวเฉียดสีซื้อฝั่งเราจะชั่วนะจีนี่ยาลุ้นแต่หายนี่ยาชดต้องชดเราซื้อจีนี้ชิบเป้าเลยนะเฉียดเนื้อป่วยอยู่เทียลิจาระอยู่ตัวจืดเก่าตุ้ดซื้อกูอยากไอเตียอยู่จืดตัวจ้าตัวเก่ามาเทไลจ่อเต่านอสีนะจงในจงสีนะไม่เจอเจอมากูจิโรตือแต่ชียอยจอดเจออีอะไรกูที่เจกูอยากเกอวอีวออีวออีทงลิปตานแต่สลอกกูยั่วยั่วเคยเทียแต่เชียจริงจังเลยอยากจอดเจอเจแล้วกูเกอเตเปิดเตอโยลีนอเจจิริจอดตุ่นเนี้ยเกินเลยตุ่นตุ่นหลอมูซึเจนี้ใหญ่ตาโตโตเลยนะย้อนตอนเดินนอเจกูอยากเตียอันนี้จะจริงๆเลยย่อตัวชาเตชาต่อนะกูอยากเล่ามั่วเกลียนอจีมั่วจะเชื่อลุดสิ่งว่าหรือเท่าจ่าเนอะตัวเท่าจะเติมน้ำปอส่งนอนะแล้วกูว่าจะอยู่เกี่ยจะลุ้นอยู่เชื่อเนอะตัวเท่าจะเติมน้ำเทียจะอยากชิบะจะจู่จ้วจะเติมน้ำก็ตาจะเจ้าอยากตะกี้ลินเดอจะเจอตัวเจ้าก็ตามมุดตีว่าติเจน่ะเวียเตียลุเจนดูนากูรอเจหรือยูยูที่เจียอยู่ชิมบ้าเจดูนารอเจมลมรัวเจจะเช่นเดี๋ยวรอตัวชิเต่าเทียเจกูอยากเตียอยู่เจ้าลังเจกูโอตาต่อก้าละมาเฮียลิจินจังก็รอออลังซื้อออลังเหล่าซื้อเจจิมุนถือป้าที่เต็มมีหนูเรากูเจอไม่อายลิในปอนอซื้อเจกูโอตาต่อก้าเทียมอกันขออื้อกูเตาป้าจินจังเกิดเทียมอกันขอรอตื้อป้าชิตองเกิดเทียเอื้อเขาอวดอิงเขาเตะกวดซ้อนยันชันดากัดเต้นดาเจที่ลีเตาตัวนั่นจินจังเต้นนั่นตาลีเทียเขาเตะเถ่ารอเขาป้าจินจังเลยเนอะจงไม่พ้นยี่กุฏินักจ่าเสด็จเนอะอย่าเตามออิตุรอเฉยจะเตาวายุมัดเสียเตาอิบอลูลูต่อเนอะนะก็จะเฉยเจจ่อเฮียนเดาเจ้าจีจงก็มิจีจ่าตัวเจ้าอยู่จ่าอันต่ออยู่ปกกู้เท่านั้นนะกูอยากให้คอเด่นเจอเกินเก่าจะอยากเตามาหมาตัวใหญ่ได้เราตัวเด้ออยู่ตัวลีนอสอะไรยิ่งที่เทียแต่จอเลยเท่านั้นเดี๋ยวก็จะว่าร้องเจจ่าจนตั้งแต่เขาเจ้าอยู่ปกกู้ชาตินอเทียไปจังเทเจจะตั้งนั้นมั่วจะมองเตาดูดูเจเนื้อปุ๊บเป้าของมั่วแต่จอนะมอดัวติเตียวจงไม่พงเยือตัวอย่าจินเสือตัวนอเจมอดัวชับเปล่าเลยนะกูตื้อเกลอหลอมามอติเตียเลยนะกูฮออยู่หลอหลงด้าเราเทียไม่กึ่งเกิดเทียกูอยากเตียชะชาที่เจชิปะเกิดฮอ
ลองก็จะเติมน้ำตาที่เจหอหลอปานสีนะจงไม่พงยืนนะดอกไปเจตอรู้ต้องเต้นนอเจมัวชัดตรงนอเทชัดตรงโปตีแล้วมัวลวดตาลีนอละนะมัวเตเตอร์นอชาวชัวหมู่ว่าหมู่เจตันทอเจอยู่ตะกัตัวทัวเต้นอยู่หอบปนตรงวัวดอดีนอจะหอบเต้นนอเกาะดอไอที่รองจมเล่นะที่เชิญนอเจเราจมเล่เรากู้เชียร์จอเจอนะเราจะอมลงคือสิเจก็เอาเตาถั่วอีต่อจอเขาปนตรงนอเทียนถั่วอีต่อจอตรงนอเกาช่องก่อนตรงนอเจ้าเต๋อก็ตาจะมาตัวจอมเล่เจ้าที่ลีชงเทียอายาก็จีตัวจอลินเดอร์เจต้นถั่วลินเดอร์เจเหล่านู้ก็ตัวมึงจอตาจะมองลงคือเทียก็ตัวกวมเล่เจจอลาปนตรงเลยอะเต็งยาล้านตรงเดินกูเดิมเล่จิมเล่กูก็จ่าที่น่าสองพงเยือนนะชิปันตรงเสนอจอมบริจารมดซีมดโซนะก็ช่างละเจจะมุกือจะเราตั้งว่าเปอร์ลีนอตะป้นจ่าเลยจะเราตั้งไว้เปอร์เปอร์นะจิมาเราเสียเทียเขาจะจังเทียเจตัวใช้ตัวเต่าตัวพ่อชาวจงนอซื้อเจที่ลิมัวจอนตรงนอคือป้อหูคือหาหูรอปัตตาจะไปตื้อคือจอไอ้เปิ้ลไอ้เปิ้ลไอ้เปิ้ลนอนโต้ตัวพันจานะเจอเกิดขอนอมจอตัวชาวลัดจงนอใช้ที่ตัวจอเจอยู่เกิดตานอหล่อที่ลิดีป้อตัวชาวใช้เรายุ่งยิ่งนะจงไอ้พงยิ่งกับที่นายจ้าชะเดินนะเลยจะแก้งเจเสียจนต้องนอเจสวดเจอสวดดีสวดนอมัวสวดเทียรงเกิดเกินเก่าแต่ชีอยู่หมดตัวเก่าซะมาอยู่จะชิดเส้นนำมาคุณยัวเกินเก่านะจะเติมนำมาจะมือเจ้าหลอดจีเกินเก่าลีจะเติมจีมัวนั่นนะกูยายเตี่ยอยู่มัวหลับตาอีจั่วนี่นอเจจะเติมนอหนึ่งกูขวาเลยนะจอนยองเรากู้ช่วยหลานยองเสื้อก็เต่าติเตี้ยเต่าเจนี่ยังขวาเลยยังสีเต่าเลยเต่าฮือลู่ซะเนอลู่เจนอเจียลู่เจนตุสอสอที่มาตัวโอเลียวเต้นมาเจมอนจังเฮียอยู่พลุพลึงเจพ่อที่มาตัวมาเจมอนตาเลียวจงไม่พ้องยังกินนักชาชะเดอร์เต่ามาชาติเตี้ยจินใจเจเต่าฮือลู่ซะชาติเตี้ยจินเต่าเจ้าตาลีเกมันจิตโตชาแล้วเนี่ยจริงๆเจ้าฟื้นโตชีมุกโกลีได้เด็ดสิเลยให้เจ้าตัวอีเปิดตานอเลยโอ้จานอจานอทันสมัยกูอยู่มอสซาดอยู่เศรษฐีเฮียมอสซาดอยู่จานอเจสันตุลิสันเดลินตุเทียจึงก็กระตาเป็นน้องเลยช่วยเปลี่ยนไปจึงก็กระตาทองนั่นนะเดี๋ยวน้อยจะจึงขอจอนจีก็ต่อปอนได้ยังชูตอนจีก็ก็ปอตอนน้องนะมาเรียนชูมามุกก็เชียร์ที่นั่นแต่น้อยจะยัดจับประตูจูหัวเทียจินใจเทียได้ยังเลยเจียนะกูจะตัวเปิ้ลลุลิขาวนี่ฉันเดินป้อนน้องเลยเทียอยู่มั่งใจมุดจอยปวดตั้งแต่ต่อเจตากิใช้อยู่ตัวทอยตัวเจอเตยด้วยนะพ่อจ่อขอนอนใจตัวตนเนาะเดี๋ยวลุ้นเช็ดเท้ากาหรือจูงลงขอนอนตลอดยกคือจู่ตัวคงโค้งนอนตากิที่ฉีเล่นใจให้เด้อผู้ชายนี่จะตัวเช่นนี้เสียหมดจ้าจ้าก็เจมูกยังซื้อจะคงยืนยกคือเลยย่อจีจอมูว่าเสียอ๋อเพื่อชัดต่อใช่ไปเป็นน้องต้องชัดต่อเลยฉันนี่มุ่งใช้จะจีนอะไรจะโตชัดเป็นน้องเนอจีนไหนจะจีใช้เด้อจะเป็นน้องก็จะจะว่าน้าหนิงจังก็ชุดเสียเลยก็ต้นจ่อจังก็จะเล็บพื้นน้องนะถ้าจ่อพื้นน้องมุ่งโตเอขอน้องตัวปุ๊บต่อน้องเนอเท่าที่เขาจูบเขาเลยเชิญได้เท่าเพื่อนน้องเจฉันยอขอเช่าซื้อช่วยเจ้าแม่พุ่นจ่าวขอนช้าปลอกแก้นจ่าเลยนะ
nó yêu khó ô chú hô lơ chị tia nó yêu tia lơ cứ cho chặt tay cho cho nó khó khăn xa nó tủ cho tôi tổng tên là thay khi chết tôi chung cùng được nó xin thân này nó sáng nay ô sáng nay là liệu nên thì bị xì à, bữa nay chúng ta bị xì tôm ăn thì tiêu không? Nè, chúng ta bị xì. Thôi, nó có chế một chân đơn đề sơ túi rồi. Cứ cho ăn tôm rồi cho cho đúng hẳn. Đấy chứ cứ cứ ăn tôm à quế. Cái nào cho ăn thì cho tới thôi. Ú, cho tôi nó mà che đúng hẳn trên lớp phô tô chỗ quá vậy. Tôi cũng nhớ hơn chuyện này. Tụi nó mà nạc nhờ đu đu tụi hả? Đây tụi y bơi nở lại nè. Còn nó tụi lúc chê lúc xinh là bảo vệ lúc xinh nè. Ít chê ồ. Tụi mà tụi mẹ chê tụi cho ra bè bè chê tê nè. Chúng ta tự ứng cho con luôn. Chơi chơi chẳng lẽ ta giải bay một chế lô. Chơi sáng nay liền rồi, dùng đây đi rồi. Bên nó chơi bơ bơ ta chơi là chơi chế đó. Có mất tủ là chơi. Tuy tôn tôn muốn nó là yêu tia trong đây giả thổ e. Nhất biệt cũng nhận là ưu, ai dân thôi cũng nhận là chơi chơi chúng mất chẳng hết chẳng nó chơi. Bên nó chơi chơi cơ, chơi mùi dây xứ mà y nu. Coi giờ tao bị mê xin nữa, tôi chỉ tôn tấu giờ rồi. Chị ơi, trên này chị chị ơi, nó nào mà sát đi tè liền. Ta sát sơn nô này. Số lúc chẳng là cầu thế, cứ thế. Nó nào mà tìm một chọc lòng đi. Thôi chứ mà thích tìm. Chị tôi khó thích sáng chú sáng chú phụ lì à. Thế là chế nhỉ? Nó chế. Mà nhìn giờ cái tay bế một thuốc khổ quá, hậu chế chế. Trên này chị chị cứ tìm nó chắc đâu. Cho nên tao nên chọc không chọc gì xóa lần sử dụng chọc gì chọc thế. Nó sao tao lúc sẽ cờ nó nữa. Ở lúc nữa nè. Tôn sai khứ thâu ồ, khứ khứ ế, tới lúc nữa kia ồ. Cái tao sợ gì ta liệu ồ. Bà lô, bếm chế ồ. Chị sợ thì nó có nhớ trong cinema, nên xin chế đùa. Nè nơ, bếp bà chế ồ, lần nữa chân này cho chị sợ đó xin chế đùa ta kì. Ồ chế tôi thâu tờ, bếp đã có tôi chờ tờ đùa thế. Ê, chế khổng mình chỉ bế chế ngắn rồi mới vào một chuyện lớn nữa trộm tu lợn hung tư đang chủ tiệm bông tu lợn nữa anh nhớ rồi này chuyện này chuyện gì thì thế nên cha sẽ đeo sinh trí cho nữa.